मॉर्निंग स्टूडेंट्स, टुडे वी आर डिस्कस अबाउट दी लीफ फिलोटैक्सी। सो जनरल मन प्लांट्स चूस्टे मन को लीव्स अने डिफरेंट डिफरेंट अरेंज। सो इन फिलोटैक्सी अंटे द अरेंजमेंट आफ् लीव्स आन स्टेम आर् ब्रांचेस। लीव्स अने स्टेम पैना ब्रांचेस पैना यानी अरेंज उड़े विधा मन फिलोटैक्सी अंट। इध ग्रीक वर्ड एक्टे ग्रीक इन ग्रीक फिलॉन Pillar means leaf. Taxis means arrangement. So in Greek, pillar, leaf, taxis, arrangement. Kabatti the arrangements of leaf on stem or branches. Stem paina gaani, branches paina gaani, leaves arrange ayyunde vidhaanni phyllotaxy anta. So these phyllotaxy again divide into the three types. So number one is alternate phyllotaxy. Number two is opposite phyllotaxy. Number three is rolled phyllotaxy. In this alternate phyllotaxy, so alternate phyllotaxy, a single leaf present at each node. ఒక నోడ్ పైన ఒకే లీఫ్ ఉంటే దాన్ని మనం ఆల్టర్నేట్ ఫిలోటాక్సీ. A single leaf present at each node in a alternate manner. ఒక దాని తర్వాత ఒకటి సింగిల్ లీఫ్ ఆమరి ఉంటే దాన్ని మనం ఆల్టర్నేట్ ఫిలోటాక్సీ అంటాం. ఎలా అంటే this is nodes. This is node, leaf node. What is alternate phyllotaxy? A single leaf. This is single leaf present at each node. ఒక్కొక్క నోడ్ దగ్గర ఒక్కొక్క leaf అనేది arrange అయింది. ఎలా arrange అంటే in alternate manner. Alternate manner లో ఒక leaf తర్వాత ఒకటి ఇలా arrange అయి ఉంటాయి. ఎక్కడ a single leaf present at each node in alternate manner. ఒకదాని తర్వాత ఒకటి ఇలా ఇలా ఉంటుంది. సో దాన్ని మనం ఆల్టర్నేట్ ఫిలోటాక్సీ అంటాం. ఫర్ ఎగ్జాంపుల్ దేంట్లో కనిపిస్తుంది మనకి ఇది ఆల్టర్నేట్ ఫిలోటాక్సీ. ఐ డిస్కస్ రోజా సైనాన్సిస్. చైనా రోజ్ అంటాం, షూ ఫ్లవర్ అంటాం, అండ్ అనోనా స్కైమోజా. కస్టర్డ్ ఆపిల్. सो ई प्लांट्स मन को इंका वेरे प्लांट्स अंत दादापू प्लांट्स आलटर्नेट फिलोटैक्सी. सो ई मूड एग्जांपल दीट्स की. सो इन नंबर वन एंटे कस्टर्ड आपिल. सो व्हाट इज आलटर्नेट फिलोटैक्सी? अननस काइमोजा, कस्टर्ड आपिल प्लांट, सीताफलम प्लांट. व्हाट इज आलटर्नेट फिलोटैक्सी? ए सिंगल लीव प्रेजेंटेड ईच नोड ఇన్ ఆల్టర్నేట్ మేనర్. ఒక లీఫ్ అనేది ఒక నోడ్ దగ్గర ఎలా ఉంది? ఆల్టర్నేట్ మేనర్లో ఇట్లా అరేంజ్ అయ్యి ఉంటుంది. సో బెస్ట్ ఎగ్జాంపుల్ అనానాస్ కైమోజా లీఫ్. సో దిస్ టైప్ ఆఫ్ లీఫ్ అరేంజ్మెంట్ ఈస్ కాల్డ్ ఆల్టర్నేట్ ఫిలోటాక్సీ. దిస్ ఈస్ అనానాస్ కైమోజా. నెక్స్ట్ హైబిస్కస్ రోజా సైనాన్సిస్. మందారం కూడా సింగిల్ లీఫ్ ప్రజెంటెడ్ ఈచ్ నోడ్. మందార, హైబిస్కస్, షూ ఫ్లవర్ ఆర్ చైనా రోజ్ అంటాం దీన్ని. A single leaf presented each node. In alternate manner. ఒక దాని తర్వాత ఒకటి ఆల్టర్నేట్ గా arrange చేయండి. సో ఇలా ఉంటే అది ఆల్టర్నేట్ ఫిలోటాక్సీ. దిస్ ఇస్ అబౌట్ ది ఆల్టర్నేట్ ఫిలోటాక్సీ.
So next one, number 2 is opposite phyllotaxy. So opposite phyllotaxy, what is opposite phyllotaxy? Here two leaves presented each node in opposite direction. Here single leaf presented each node in alternate manner, but here two leaves presented each node in opposite direction. Because opposite direction of the under water. So for example, this is leaf nodes. Opposite phyllotaxy. So opposite phyllotaxy again divided into two types divided into. So number one is opposite decussate and opposite phyllotaxy. This is again divided into two types. Number one is opposite decussate. Opposite decussate, the arrangement of when two opposite leaves, two successive nodes right angles to each other. So ikkada em avutundante opposite decussate lo opposite decussate and opposite superimposed. Opposite phyllotaxy. What is opposite phyllotaxy? The two leaves presented each node in opposite direction. That is called opposite phyllotaxy. This is again opposite phyllotaxy again divided into the two types. Number one is opposite decussate and opposite superimposed. In opposite decussate types, this is opposite decussate. This is opposite decussate. So for example, here two opposite leaves presented each node. ఒక్కొక్క నోడ్ దగ్గర రెండు ఆపోజిట్ లీవ్స్ వచ్చింది. కానీ ఇవి ఎలా ఉంటాయంటే ఇట్ ఈస్ టూ సక్సెసివ్ నోడ్స్ లైస్ టు రైట్ యాంగిల్స్ టు ఈచ్ అదర్ లైస్ రైట్ యాంగిల్స్ టు ఈచ్ అదర్ టూ ఆపోజిట్ లీవ్స్ at two successive nodes lies to right angles to each other. Right angles to each other ante rendu leaves itu unte migitha rendu mala ee direction lo malli rendu ee direction malli rendu ee direction malli rendu ee direction ante ila mottham opposite lo gaakunda
ఆపోజిట్ గానే ఉంటాయి కానీ డైరెక్షన్ రైట్ యాంగిల్స్ టు ఈచ్ అదర్ ఒకదానికొకటి ఇట్లా వేరే వేరే డైరెక్షన్ లో ఉంటాయి ఫర్ ఎగ్జాంపుల్ ఆసిమం ఎగ్జాంపుల్ ఏంటంటే ఆసిమం శాంక్టం ఆసిమం శాంక్టం తులసి వర్నాక్యులర్ నేమ్ లోకల్ నేమ్ తులసి అండ్ ఆసిమం శాంక్టం కెలోట్రాపిస్ జైగాన్షియా కెలోట్రాపిస్ జైగాన్షియా జైగాన్షియా జిల్లేడు ప్లాంట్ సో ఈ జిల్లేడులో అండ్ ఆసిమం శాంక్టంలో మనకి ఏ టైప్ ఆఫ్ ఆపోజిట్ కిలోటాక్సి కనిపిస్తుంది అంటే ఆపోజిట్ ఆపోజిట్ డెకుసెట్ సారీ డెకుసెట్ ఆపోజిట్ డెకుసెట్ అంటే లీవ్స్ అనేవి రైట్ యాంగిల్స్ టు ఈచ్ అదర్ ఆపోజిట్ గా ఉంటాయి కానీ రైట్ యాంగిల్స్ టు ఈచ్ అదర్ గా ఉంటాయి ఎగ్జాంపుల్ ఆసిమం శాంక్టం దిస్ ఇస్ ఆసిమం శాంక్టం ఆసిమం శాంక్టం ప్లాంట్ ఆపోజిట్ అంటే ఏంటి ఆపోజిట్ లీవ్స్ టూ ఆపోజిట్ లీవ్స్ ప్రజెంటెడ్ ఈచ్ నోడ్ నుంచి వస్తాయి అన్నట్టు కానీ ఆపోజిట్ డెకుసెట్ ఏంటంటే రైట్ యాంగిల్స్ టు ఈచ్ అదర్ టూ ఆపోజిట్ రైట్ యాంగిల్స్ టు ఈచ్ అదర్ ఇవి ఈ డైరెక్షన్లో ఇట్లా వచ్చినాయి తర్వాత ఇక్కడ డైరెక్షన్ చేంజ్ అయ్యి చూడండి ఇట్లా వచ్చింది ఓకే డైరెక్షన్ ఇలా ఉంది మళ్ళీ ఇక్కడ డైరెక్షన్ చేంజ్ అయిపోయింది కానీ రెండు ఒకే దగ్గర నుంచి వస్తున్నాయి మళ్ళీ ఇక్కడ డైరెక్షన్ చేంజ్ అయ్యింది మళ్ళీ ఇక్కడ డైరెక్షన్ ఇలా వచ్చింది సో ఇట్లా డైరెక్షన్ అనేది చేంజ్ రైట్ యాంగిల్స్ టు ఈచ్ అదర్ ఓకే సో దిస్ టైప్ ఆఫ్ పిలోటాక్సి ఇస్ ఆపోజిట్ డెకుసెట్ పిలోటాక్సి తులసిలో మనకి ఇలా కనిపిస్తుంది జిల్లేడులో ఇంకా క్లియర్గా తులసి జిల్లేడులో సో దిస్ ఈజ్ ఆపోజిట్ పిలోటాక్సి ఆపోజిట్ పిలోటాక్సిలో డెకుసెట్ సో రైట్ యాంగిల్స్ టు ఈచ్ అదర్ టూ లీవ్స్ ప్రెజెంటెడ్ టూ సక్సెసివ్ నోడ్స్ అండ్ దే లైవ్స్ టు రైట్ యాంగిల్స్ టు ఈచ్ అదర్ ఇగో ఆపోజిట్లో ఈ డైరెక్షన్లో ఉంటే ఇక్కడ ఈ డైరెక్షన్లో వస్తుంది మళ్ళీ ఇక్కడ ఈ డైరెక్షన్ మళ్ళీ ఇక్కడ ఇలా ఇలా డైరెక్షన్ అనేది చేంజ్ అవుతుంది బట్ ఆపోజిట్లోనే ఉంటుంది కాబట్టి ఆపోజిట్ డెకుసెట్ పిలోటాక్సిలో ఇలా ఉంటుంది ఓకేనా సో దిస్ ఈజ్ ఆపోజిట్ డెకుసెట్ పిలోటాక్సి సో నెక్స్ట్ ఆపోజిట్ సూపర్ ఇంపోజ్ పిలోటాక్సి ఆపోజిట్ సూపర్ ఇంపోజ్ పిలోటాక్సి సో ఆపోజిట్ ఇన్ ఆపోజిట్ సూపర్ ఇంపోజ్ పిలోటాక్సి ది అరేంజ్మెంట్స్ ఆఫ్ లీవ్స్ వెన్ టూ ఆపోజిట్ లీవ్స్ ప్రెజెంటెడ్ టూ సక్సెసివ్ నోడ్స్ ఇన్ సేమ్ ప్లేన్ అరేంజ్డ్ ఇన్ సేమ్ ప్లేన్ ఒకే డైరెక్షన్లో ఉంటాయి ఒకే డైరెక్షన్ ఇలా సేమ్ ప్లేన్లా ఉంటాయి ఇదేంటి ఇది ఆపోజిట్ సూపర్ ఇంపోజ్ ఆపోజిట్ సూపర్ ఇంపోజ్ సో దీంట్లో ఏమవుతుంది లీవ్స్ అనేది సేమ్ ఒకే డైరెక్షన్లో ఉంటాయి ఒకే డైరెక్షన్లో టూ ఆపోజిట్ లీవ్స్ ప్రజెంటెడ్ టూ సక్సెసివ్ నోడ్స్ అరేంజ్డ్ ఇన్ సేమ్ ప్లేన్ అరేంజ్మెంట్ ఎలా ఉంది సేమ్ ప్లేన్ ఒకేలాగా ఇట్లా అరేంజ్ అయ్యి ఉంటాయి ఆపోజిట్ డైరెక్షన్ ఇక్కడ అలా కాదు ఆపోజిట్ డైరెక్షన్లో ఉంటాయి బట్ ఇక్కడ ఏమవుతుంది రైట్ యాంగిల్స్ టు ఈచ్ అదర్ అంటే మళ్ళీ ఇక్కడ చేంజ్ అయిపోతుంది బట్ ఇక్కడ అలా ఉంటుంది ఫర్ ఎగ్జాంపుల్ దీనికి ఏంటంటే బెస్ట్ ఎగ్జాంపుల్ సీడియం భుజావా సీడియం భుజావా భుజావా గువావా ప్లాంట్ జామ జామ సీడియం భుజావా గువావా సీడియం భుజావా గువావా ప్లాంట్లో మనకు ఆపోజిట్ సూపర్ ఇంపోజ్డ్ కనిపిస్తుంది సారీ ఆపోజిట్ సూపర్ ఇంపోజ్డ్ మన గ్వావాలో కనిపిస్తుంది అండ్ ఇంకా సిజిజియం హ్యూమినిస్ జామున్ ఫ్రూట్ అల్లనేరులో కూడా మనకు ఆపోజిట్ సూపర్ ఇంపోజ్డ్ కనిపిస్తుంది అంటే లీవ్స్ అనేది ఆపోజిట్ డైరెక్షన్లో ఉంటాయి టూ ఆపోజిట్ లీవ్స్ ప్రింటెడ్ ఈచ్ నోట్ ఇన్ ఆపోజిట్ మేనర్ ఆపోజిట్ డైరెక్షన్లో కనిపిస్తే బెస్ట్ ఎగ్జాంపుల్ దిస్ ఈజ్ గ్వావా ప్లాంట్ సీడియం భుజావా గ్వావా సో గ్వావాలో చూసినట్లయితే మనకు టూ లీవ్స్ ఆపోజిట్ సూపర్ ఇంపోజ్డ్ దిస్ ఈజ్ ఆపోజిట్ సూపర్ ఇంపోజ్డ్ టూ ఆపోజిట్లు ప్రింటెడ్ ఈచ్ నోట్ ఇన్ ఆపోజిట్ డైరెక్షన్ ఇట్లా రెండు ఒక ఇలా వస్తుంది ఇట్లా వస్తే మనకు గ్వావాలో కనిపిస్తుంది ఇది ఆపోజిట్ సూపర్ ఇంపోజ్ అండ్ అల్లనేరేడు జామున్ ఫ్రూట్ సిజిజం గుజావా సిజిజం హ్యూమినిస్ అల్లనేరులో కూడా మనకు ఆపోజిట్ ఇది ఆపోజిట్ సూపర్ ఇంపోజ్ టూ లీవ్స్ ఈచ్ నోడ్ నుంచి వస్తున్నాయి సో ఇది కూడా ఆపోజిట్ సూపర్ ఇంపోజ్ ఇక్కడ ఆపోజిట్ డెకుసెట్కి ఆపోజిట్ సూపర్ ఇంపోజ్ తేడా ఏంటంటే సో రెండు ఆపోజిట్ లీవ్స్ రెండు ఒకే దగ్గర నుంచి వస్తాయి రెండు ఆపోజిట్లు ఇస్తే రెండు
ఒకే నోడ్ నుంచి వస్తాయి. బట్ ఇక్కడ ఏంటంటే అరేంజ్మెంట్ అనేది కొంచెం చేంజ్ ఉంటుంది. ఇది ఆపోజిట్ టెకు సెట్. టెకు సెట్ ఏమైతే ఆపోజిట్ టూ లీవ్స్ రైట్ యాంగిల్స్ టు ఈచ్ అదర్. ఇక్కడ ఈ డైరెక్షన్లో ఉంటే మళ్ళీ ఇక్కడ డైరెక్షన్ చేంజ్ అవుతుంది, మళ్ళీ ఇక్కడ ఈ డైరెక్షన్ ఉంది, మళ్ళీ ఇక్కడ ఈ డైరెక్షన్. అదే ఆపోజిట్ సూపర్ ఇంపోజ్ ఏమైందంటే డైరెక్ట్ ఆపోజిట్ డైరెక్షన్లో ఉంటాయి, అన్నీ ఒకే ప్లేన్లో సేమ్ ప్లేన్లో ఉంటాయి, ఇట్లా సేమ్ ప్లేన్లో ఉంటాయి. కానీ జిల్లెల్లో అలా కాదు. చూడండి ఇక్కడ ఈ రెండు ఇట్లా ఉంటాయి, ఇలా ఉంటాయి. అది ఆపోజిట్ డెకు సెట్కి అండ్ ఆపోజిట్ సూపర్ ఇంపోజ్కి వేరియేషన్. సో నెక్స్ట్ నెంబర్ థర్డ్ ఏంటంటే, నెంబర్ థర్డ్ ఈజ్ రోల్డ్ పిల్లో టాక్స్. In roll type of pillow taxi, here three leaves, more than three leaves, two are more than three leaves. Ikkada three leaves gaani, three kante ekkuva leaves gaani arrange ayyindi ikkada each node. So the arrangement of three leaves or more than three leaves present at each node. So that is called rolled pillow taxi. Alternate lo single leaf present at each node, opposite lo two leaves present at each node. అండ్ రోల్లో త్రీ లీవ్స్ ఆర్ మోర్ దాన్ త్రీ లీవ్స్ ప్రజెంట్ ఎట్ ఈచ్ నోడ్. ఒక నోడ్ దగ్గర మూడు కానీ అంతకంటే ఎక్కువ లీవ్స్ అరేంజ్ అయి ఉంటే దాన్ని మనం రోల్డ్ పిల్లో టాక్సీ అంటాం. దిస్ ఈజ్ నోడ్స్. ఎన్ని లీవ్స్ ఉంటాయి ఇక్కడ? త్రీ లీవ్స్. అంటే ఒక నోట్స్ దగ్గర నుంచి త్రీ లీవ్స్ ప్రజెంటెడ్ సింగిల్ నోట్. సింగిల్ నోట్స్ ఎన్ని లీవ్స్ వస్తాయి? 1, 2, 3 leaves. ఇట్లా త్రీ లీవ్స్ ఆర్ మోర్ దాన్ త్రీ లీవ్స్ వస్తే దాన్ని మనం రోల్డ్ టైప్ ఆఫ్ పిల్లో టాక్సీ అంటాం. ఫర్ ఎగ్జాంపుల్ గన్నేరు, నీరియం, వడారియం. గన్నేరు ప్లాంట్, గన్నేరులో మనకి ఇది కనిపిస్తుంది. అండ్ ఆల్స్టోనియా, ఏడాకులో కొన్న అంటాం. ఆల్స్టోనియా ప్లాంట్లో డెవిల్స్ ప్లాంట్ అంటాం, లేకుంటే ఏడాకులో కొన్న అంటాం. ఈ ఆల్స్టోన్లో కూడా మనకు ఇది త్రీ లీవ్స్ ఉంటాయి. ఆల్స్టోన్లో మాత్రం మోర్ దాన్ త్రీ లీవ్స్ ఆల్స్టోనియా. మేనర్లో అరేంజ్ అయింది రోల్డ్ మేనర్. రోల్డ్ అంటే ఇట్లా చుట్టూ వలయాకరంగా ఉంది. ఇక్కడ ఏమి ఫస్ట్ ఆల్టర్నేట్ మేనర్, ఆపోజిట్ మేనర్. రోల్డ్ మేనర్లు ఏంటంటే రోల్డ్ మేనర్లో అరేంజ్ అంటే చుట్టూ ఎన్ని లీవ్స్ ఉంటాయి నోట్ చుట్టూ? త్రీ లీవ్స్ ఆర్ మోర్ దాన్ త్రీ లీవ్స్, 1, 2, 3, 4, 5, 6, 7, 8 అట్లా లీవ్స్ ఉంటాయి. సో దట్ ఇస్ కాల్ రోల్డ్ పిల్లో టాక్సీ. ఎగ్జాంపుల్ నీరియం వడారియం, గన్నేరు, ఆల్స్టోనియా, డెవిల్స్ ప్లాంట్, దీన్ని ఏడాకులో కొన్న అంటాం, అండ్ బాంబిక్స్ సిబా కూడా. This is Alstonia plant. Okay, Alstonia plant. Any leaves వచ్చినాయి మనకు ఈచ్ నోడ్ నుంచి? ఎన్ని వచ్చినాయి? మోర్ దాన్ త్రీ లీవ్స్, 1, 2, 3, 4, 5, 6, 7, 8. దాదాపు 7-8 లీవ్స్ వచ్చినాయి ఈచ్ నోడ్ నుంచి. కాబట్టి ఇదేంటిది రోల్డ్, ఏ మేనర్లో అరేంజ్ ఉన్నాయి? రోల్డ్ వలయాకారంగా ఉన్నాయి కాబట్టి ఇది రోల్డ్ పిల్లో టాక్సీ. ఇది రోల్డ్. అండ్ గన్నేరు, గన్నేరు ఏమని చెప్పాను ఇక్కడ? గన్నేరులో త్రీ లీవ్స్ ప్రజెంట్ ఆఫ్ త్రీ లీవ్స్ ఎట్ ఈచ్ నోడ్. ఒక నోడ్ దగ్గర నుంచి ఎన్ని లీవ్స్ వస్తాయి? త్రీ లీవ్స్ వస్తాయి. చూడండి ఇక్కడ త్రీ లీవ్స్ ప్రజెంట్ ఎట్ ఈచ్ నోడ్ దట్ టైప్ ఆఫ్ పిల్లో టాక్సీ ఇస్ కాల్డ్ రోల్డ్ పిల్లో టాక్సీ. 1, 2, 3 leaves. త్రీ లీవ్స్ వచ్చినాయి. ఏ డైరెక్షన్లో అరేంజ్ అయినాయి? ఇట్లా రోల్డ్ డైరెక్షన్లో ఉన్నాయి. ఇవో ఇక్కడ త్రీ లీవ్స్. సో దిస్ ఈజ్ రోల్డ్ పిల్లో టాక్సీ. ఓకే, సో దిస్ ఇస్ అబౌట్ ది పిల్లో టాక్సీ. ఆల్టర్నేట్ పిల్లో టాక్సీలో ఎలా ఉంటాయి? సింగిల్ లీవ్ ప్రజెంటెడ్ ఈచ్ నోడ్ అండ్ ఆల్టర్నేట్ మేనర్. బెస్ట్ ఎగ్జాంపుల్ మనకు బోగన్విల్లియా చెప్పుకోవచ్చు,
అననస్ స్టెమ్ అని చెప్పుకోవచ్చు. నెక్స్ట్ ఆపోజిట్ లో ఏమైతే ఆపోజిట్ లో టూ లీవ్స్ ప్రెజెంటెడ్ ఈచ్ నోడ్ ఇన్ ఆపోజిట్ డైరెక్షన్ అగైన్ ఇట్ డివైడెడ్ ది టూ టైప్స్ ఆపోజిట్ డెకుసెట్ ఆపోజిట్ సూపర్ ఇంపోజ్ ఇన్ ఆపోజిట్ డెకుసెట్ ద టూ లీవ్స్ టూ ఆపోజిట్ వెన్ టూ ఆపోజిట్ లీవ్స్ ప్రెజెంటెడ్ టూ సూపర్ సక్సెసివ్ నోడ్స్ లైస్ టు రైట్ యాంగిల్స్ టు ఈచ్ అదర్ ఇక్కడ రైట్ యాంగిల్స్ టు ఈచ్ అదర్ ఇలా ఉంటాయి అన్నమాట. అదే మనకు సూపర్ ఇంపోజ్ ఏమంటే డైరెక్ట్ టూ లీవ్స్ ప్రెజెంటెడ్ సింగిల్ నోడ్ ప్రెజెంటెడ్ సింగిల్ నోడ్ ఇన్ సేమ్ ప్లేన్ ఒకే డైరెక్షన్లో ఉంటుంది. సో అది ఆపోజిట్ సూపర్ ఇంపోజ్. రోల్డ్ ఎలా ఉంటాయి త్రీ ఆర్ మోర్ లీవ్స్ ప్రెజెంటెడ్ ఈచ్ నోడ్ సో దట్ ఈస్ రోల్డ్ పిల్లో టాక్సీ. సో ఇందులో ఇంకో విషయం ఏంటంటే వన్ ఇంపార్టెంట్ థింగ్ దట్ ఈస్ ఇన్ ఆపోజిట్ పిల్లో టాక్సీ. ఆపోజిట్ పిల్లో టాక్సీలో మనకు ఎన్ని టైప్స్ ఉన్నాయి టూ టైప్స్ ఉన్నాయి. నెంబర్ వన్ ఆపోజిట్ డెకుసెట్ అండ్ ఆపోజిట్ సూపర్ ఇంపోజ్. సో దీస్ టైప్ ఈ ఆపోజిట్ డెకుసెట్ అండ్ ఆపోజిట్ సూపర్ ఇంపోజ్ రైట్ యాంగిల్స్ టు ఈచ్ అదర్ లో ఉంటాయి సేమ్ ప్లేన్ డైరెక్షన్ లో ఉంటాయి. కానీ మనకు తీసుకోవాలి సిండికా ఫర్ ఎగ్జాంపుల్ తీసుకోవాలిస్ ఇండికా లాంటిది. దీన్ని మనం రంగూన్ క్రీపర్ ఇంపార్టెంట్ రంగూన్ క్రీపర్ ఓకే తీసుకోవాలిస్ ఇండికా దట్ ఈస్ రంగూన్ క్రీపర్ వర్నాక్యులర్ నేమ్ తెలుగులో ఏమని పిలుస్తారంటే రాధా మనోహరం ప్లాంట్. ఈ రాధా మనోహరం ప్లాంట్స్ లో మాత్రం టూ టైప్స్ ఆఫ్ ఫిలోటాక్సీ కనిపిస్తుంది. ఆపోజిట్ ఫిలోటాక్సీ ఉంటుంది బట్ ఆపోజిట్ లో ఆపోజిట్ డెపోసిట్ ఫిలోటాక్సీ కనిపిస్తుంది ఆపోజిట్ సూపర్ ఇంపోజిట్ ఫిలోటాక్సీ కనిపిస్తుంది. రెండు ఫిలోటాక్సీలు ఉండేది ఒకటే ఒక ప్లాంట్ అదేంటంటే కిస్కోవాలిస్ ఇండికా రంగూన్ క్రీపర్ అంటాం దీన్నే రాధా మనోహరం ప్లాంట్ అంటాం ఓకే రాధా మనోహరం ప్లాంట్. సో రాధా మనోహరం ప్లాంట్ లో ఎలా కనిపిస్తుంది అంటే టూ టైప్స్ ఆఫ్ లీవ్స్ ఉంటాయి. సో ఒకటి ఏంటిది ఆపోజిట్ డెకుసెట్ అండ్ ఆపోజిట్ సూపర్ ఇంపోజ్. సో ఆపోజిట్ సూపర్ ఇంపోజ్ ఎలా ఉన్నాయి లీవ్స్ ఒక నోడ్ నుంచి ఎన్ని లీవ్స్ వచ్చినాయి టూ లీవ్స్ వచ్చినాయి ఈచ్ నోడ్ నుంచి ఎలా ఉన్నాయి సేమ్ ప్లేన్లో ఉన్నాయి. చూడండి సేమ్ ప్లేన్లో అన్నీ సేమ్ ప్లేన్లో ఉన్నాయి ఒకటి రెండు అన్నీ సేమ్ ప్లేన్ మధ్యలో ఏం లేవు. ఇదే ప్లాంట్లో సేమ్ ఇక్కడ ఏమని చెప్తున్నాం మనం స్పెషల్గా రెండు కనిపిస్తాయి అని చెప్తున్నాం. సో ఇదే ప్లాంట్లో బట్ ఇక్కడ ఏమైంది చేంజ్ అయింది చూడండి డైరెక్షన్ అనేది చేంజ్ అయిపోతుంది లీవ్ డైరెక్షన్ అనేది చేంజ్ అవుతుంది. అన్ని ఆపోజిట్ డైరెక్షన్ లో ఉంటాయి బట్ ఒక్కొక్కసారి ఇక్కడ చేంజ్ ఓకే రాధా మనోహరం ప్లాంట్ లో మనకు ఆపోజిట్ డెకుసెట్ అండ్ ఆపోజిట్ సూపర్ ఇంపోజ్డ్ కనిపిస్తాయి. సో దిస్ ఈజ్ ఆపోజిట్ సూపర్ ఇంపోజ్డ్ సో టూ ఆపోజిట్ అన్నీ కూడా ఆపోజిట్ డైరెక్షన్ లో ఉన్నాయి ఓకే అంటే ఆపోజిట్ డెకుసెట్ ఉంది. సో హియర్ ఆపోజిట్ సూపర్ ఇంపోజ్ కూడా కనిపిస్తుంది సూపర్ ఇంపోజ్డ్ డెకుసెట్ కూడా కనిపిస్తుంది. డెకుసెట్ అంటే ఇక్కడ లీవ్స్ ఇక్కడ రెండు ఉన్నాయి ఇవో ఇక్కడ చూడండి లీవ్స్ అనేది మళ్ళీ ఎలా ఉంది ఇక్కడ సింగిల్ లీఫ్ ఇక్కడ నోడ్కి ఏం లేదు వేరే లీఫ్ రాలేదు ఒకటే లీఫ్ ఉంది బట్ ఇక్కడేముంది అంటే ఇక్కడేమో సూపర్ ఇంపోజ్ ఇక్కడేమో అంటే డెకుసెట్ కనిపిస్తుంది సూపర్ ఇంపోజ్డ్ కనిపిస్తుంది రెండు కనిపిస్తున్నాయి కాబట్టి. సో ఇది రంగూన్ మల్లెలో రంగూన్ మల్లె అంటాం దీన్ని రాధా మనోహరం రంగూన్ క్రీపర్ దీంట్లో స్పెషల్గా ఈ పిల్లో టాక్సీ కనిపిస్తుంది రెండు కనిపిస్తుంది ఇది ఆపోజిట్ అయినా రెండు కనిపిస్తుంది ఓకే. సో దిస్ ఇస్ అబౌట్ ది ఆల్టర్నేట్ పిల్లో టాక్సీ ఆపోజిట్ పిల్లో టాక్సీ రోల్డ్ పిల్లో టాక్సీ ఓకే. సో థ్యాంక్ యూ.